ఇస్కాన్ బెంగళూరు వారి లెవెల్ 1 క్లాస్లో ఆ, 7వ అధ్యాయం 7వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त बृंद. సో అందరూ నేను ఫస్ట్ టైం చెప్తాను మంత్రం, మీరు మళ్ళీ రిపీట్ చేయండి. సెకండ్ టైం మళ్ళీ నేను థర్డ్ టైం చెప్తాను, మీరు ఫోర్త్ టైం రిపీట్ చేయండి. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. ఇప్పుడు రిపీట్ చేయండి. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హ హరే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ఈరోజు నిన్న ఆమ్, ఆత్మ సంయమ యోగము అనేది చూసాం. అంటే 8 దశలు అష్టాంగ యోగం చూసాం. 8 దశలతో ఆ యోగాలో పరిపూర్ణ స్థితికి ఎలా వెళ్ళొచ్చు. అంతకు ముందు వరకు కర్మయోగం చూసాం, పనులు చేస్తూనే ఆ పరిపూర్ణ స్థితికి ఎలా వెళ్ళొచ్చు. నిన్న అష్టాంగ యోగం ద్వారా ఆ స్థితికి ఎలా వెళ్ళొచ్చు. ఈ రోజు భక్తి యోగం ప్రారంభిస్తున్నాము. భక్తి యోగం అంటే ఏమిటో 7 నుంచి 12వ అధ్యాయం వరకు చూస్తాం. సో ప్రతి యోగంలో కూడా చివరికి భగవంతుణ్ణి చేరుకునే విధానమే ఉన్నది. సో అన్ని యోగాలు కూడా చివరికి భక్తి మార్గంలోకి దించుతాయి అన్నది చూసాం. ఏ మార్గంలో వెళ్ళినా చివరికి సెట్ అయ్యేది ఈ మార్గంలో ఉన్నప్పుడు ఈ భక్తి భావంతో, సచ్చిదానంద తత్వంతో రావడమే ఆ భక్తి భావం. సో ఆ తత్వం వచ్చినప్పుడు జ్ఞానం వచ్చి మనకి భగవంతుణ్ణి పొందేటటువంటి అవకాశం అప్పుడు వస్తుంది, పొందే సమయం అప్పుడు వస్తుంది అనమాట. సో ఇక్కడ ఈరోజు భక్తి యోగం ప్రారంభిద్దాం. జ్ఞాన విజ్ఞాన యోగము అని చెప్పి ఈ అధ్యాయానికి పేరు. ప్రతి అధ్యాయానికి యోగం అనే పేరు ఉంది. యోగం అంటే భగవంతుడితో కనెక్షను అని చెప్పుకున్నాం. ఎందుకు ప్రతి అధ్యాయానికి యోగా అనే పేరు వచ్చింది అది కూడా చెప్పుకున్నాం. ఎవరికైనా గుర్తుంటే ఎందుకు ప్రతి అధ్యాయాన్ని యోగం అంటున్నామో చాట్ బాక్స్లో టైప్ చేయండి. నేను ఒక ఫ్యూ మినిట్స్ అయిన తర్వాత ఆన్సర్స్ చెక్ చేస్తాను. ఓకే, ఈలోపు మనం కంటిన్యూ చేసి ఫస్ట్ శ్లోక చూద్దాం. మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ మయ్యాసక్త మనః పాఠ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో ఈ మనస్సును నా మీద ఆసక్తితో, మనస్సును నా మీదే ఆసక్తితో నింపి నన్ను ఆశ్రయించిన వాళ్ళు, ఈ యోగంలో ఉంటూ నన్ను ఆశ్రయించిన వాళ్ళు అసంశయంగా అంటే నిస్సందేహంగా సమగ్రంగా
పూర్తిగా నన్ను యథా ఏ విధంగా జ్ఞాస్యసి తెలుసుకుంటారో తచ్ఛృణు అది విను అని అంటున్నారు. తత్ శృణు కలిపితే తత్ శృణు అయింది. తత్ అంటే ఆ అని, శృణు అంటే విను, ఆ విషయం విను అంటున్నారు. ఏ విషయం? నా మీద ఆసక్తితో మనస్సును నా మీద ఎంతో భగవంతుడి మీద ఎంతో ఆసక్తితో మనస్సు ఆయన మీదే ఉంచి ఆయన్ని ఆశ్రయించిన వాళ్ళు నిస్సంశయంగా ఆయన్ని పూర్తిగా ఎలా అర్థం చేసుకుంటారో ఇప్పుడు నీకు వివరిస్తాను, విను. పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ఈ ధ్యానాన్ని ఆచరిస్తూ ఉన్నవాళ్ళు సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకుంటారో ఇప్పుడు వివరిస్తాను, విను. సో ఇక్కడ ఏమర్థమవుతుంది? భగవంతుడి మీదే మనస్సును నిలిపి ఆయన్ని ఆశ్రయించినట్లయితే ఆయన్ని తెలుసుకోవడం సులభం అన్నది. సో తెలుసుకోవడం అంటే ఏమిటి అంటే భగవంతుడి తత్వం ఏమిటో తెలుసుకోవడం. ఆయన తత్వం ఏమిటి అంటే సచ్చిత్తానంద తత్వం. అంటే ఏమిటి? సత్ అంటే నిత్యమైనది, చిత్ ఆ విషయాన్ని తెలుసుకుని ఆ నిత్యమైన దాని పవిత్రతను తెలుసుకున్నప్పుడు వచ్చేది ఆనందం. సత్ ప్లస్ చిత్ ఈజ్ ఈక్వల్ టు ఆనందం. సో సచ్చిత్ ఆనంద స్థితి ఆయనదు. సో ఆ ఆత్మతత్వం అన్నమాట అది. ఎందుకు? మన ఆత్మ కూడా భగవంతుళ్ళ అంశ కాబట్టి ఆత్మకు కూడా ఆ సచ్చిత్తానంద స్థితి ఉన్నది. అయితే మన యొక్క ఈ కోరికలు కల్మషాల వల్ల మనకు ఆ సచ్చిత్తానంద స్థితి తెలియకుండా పోతోంది. ఈ భౌతిక ప్రపంచపు కల్మషాలని ఎప్పుడైతే తుడిచిపెట్టేస్తామో అప్పుడు ఆత్మ యొక్క నిత్యతత్వము, శుద్ధతత్వము, ఆ సచ్చిత్తానందము మనకి లభిస్తుంది. ఆ పవిత్రత, ఆ శుద్ధత, ఆ నిష్కల్మష స్థితి. కాబట్టి ఈ భౌతిక తత్వంలో కల్మషాలంటే ఏమిటి? కామక్రోధ లోభ మోహ మదమాత్సర్యాలు. ఇవన్నీ కూడా మరి మనం తగ్గించుకోగలిగినప్పుడు, ఇవన్నీ తగ్గించుకోవాలంటే దీనికి మూల కారణం ఏమిటి అంటే కామం, కోరిక. వీటి వల్లే, ఈ కోరిక వల్లే క్రోధం కానీ మద మోహ మద మాత్సర్యాలన్నీ కూడా కలుగుతున్నాయి. జలసీలు, ఈర్ష్యలు, అసూయలు, క్రోధాలు, అహంకారాలు అన్నీ కూడా ఈ కోరిక వల్లే కలుగుతున్నాయి. కాబట్టి కోరిక అనేది తగ్గించుకోవడం అత్యంత ముఖ్యం. కోరిక తగ్గించుకోవడం ఎలా అంటే చెప్పారు, ముందు నీ ఇంద్రియాలను చెప్పు చేతుల్లో పెట్టుకొని సెన్సెస్ కంట్రోల్ చేసుకో. చూసినవన్నీ కావాలనుకోకు, విన్ ఈ అనవసరపు విషయాలన్నీ వినాలనుకోకు, ఆ తర్వాత మరి అన్నెసెసరీగా మాట్లాడాలనుకోకు, ఎక్కువగా తినకు. మరి ఇటువంటివన్నీ కంట్రోల్ చేసుకుని ఈ భౌతిక ప్రపంచ వ్యామోహాలు, నీ బాధ్యతల్ని నువ్వు కామ్గా, నువ్వు సక్రమంగా భగవత్ ప్రీత్యర్థం ఆయనకు అర్పించి నిర్వర్తించు. ఆ తర్వాత అది వస్తుందా ఇది వస్తుందా అన్న విషయాలు కూడా నువ్వు అతిగా ఆలోచించకు. నీ పనిని నువ్వు సక్రమంగా చెయ్యి అంతవరకు అని చెప్పారు. ఈ రకంగా కోరికల్ని, ఇంద్రియాలని కంట్రోల్ చేసుకుని తద్వారా మనస్సును కంట్రోల్ చేసుకుని నీ కోరికలను తగ్గించుకున్నప్పుడు, మనస్సును భగవంతుడి మీదకి మళ్ళించినప్పుడు మరి భగవంతుడి యొక్క తత్వాన్ని ఈజీగా తెలుసుకోవచ్చు అని చెప్తున్నారు. ఆ సచ్చిత్తానంద స్థితి వస్తే ఇక ఈ భౌతిక ప్రపంచపు విషయాలు ఏవి కూడా మనకి దుఃఖాన్ని కలిగించవు. దుఃఖాలన్నిటి నుంచి విముక్తి కలిగించే స్టేజ్ అన్నమాట అది, దశ అది. దుఃఖాల నుండి విముక్తి పొందాలి అంటే కోరికలను తగ్గించుకుని మనస్సును భగవంతుడి వైపు నిలిపి ఈ కామక్రోధ లోభమోహ మదమాత్సర్యాలను వదిలించుకోవడానికి కామాన్ని తగ్గించుకుని తద్వారా మనం ఈ సచ్చితానంద స్థితికి వెళ్ళినప్పుడు వచ్చేదంతా కూడా ఆ సచ్చిదానందం, దివ్యానందం, మహదానందం, బ్రహ్మానందం, నిత్యానందం, ఎప్పటికీ చెరిగిపోని ఆనందం. కాబట్టి అది ఇక్కడ చెప్తున్నారు, భగవంతుడి తత్వం అది. కాబట్టి అది తెలుసుకోవడం అంటే ఆ రకమైనటువంటి స్టేట్ని మనం అనుభవపూర్వకంగా ఆ దశను తెచ్చుకోగలం. సో నన్ను సమగ్రంగా ఎలా తెలుసుకుంటారు అంటే మనస్సును ఆయన మీద నిలిపి ఆయన్ని ఆశ్రయించినప్పుడు సందేహం లేకుండా మనం కూడా ఆ స్థితి ఆయన్ను తెలుసుకోగలం. ఆయన తత్వాన్ని ఇది అని అర్థం చేసుకోగలం అనుభవపూర్వకంగా అని చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషత యజ్ఞాత్వా నేహ భూయ అన్యజ్ఞాతవ్యం అవశిష్యతే. జ్ఞానంతో ఇప్పుడు నేను నీకు జ్ఞాన విజ్ఞానాలతో సహా ఈ భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను. దీనిని గనక గ్రహించావంటే ఈ లోకంలో నువ్వు మళ్ళీ తెలుసుకోదగింది ఏది కూడా లేదు అని చెప్తున్నారు. సో ఈ జ్ఞానం ఏమిటో నీకు ఇప్పుడు జ్ఞాన విజ్ఞానాలతో సహా ఈ ఆధ్యాత్మిక జ్ఞానం గురించి పూర్తిగా చెప్తాను. ఇది తెలుసుకున్న తర్వాత అన్యత్ జ్ఞాతవ్యం, వేరే జ్ఞానం ఏమీ కూడా అవశిష్యతే అవసరం లేదు.
మనుష్యాణం, సో ఏమిటో చూద్దాం. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యులు సహస్రాది మనుష్యులలో, అంటే వేలాది మంది మనుష్యులలో కశ్చిద్ యతతి సిద్ధయే, ఎవరో ఒక్కరు ఉంటారు సిద్ధత్వం కోసం ప్రయత్నించే వాళ్ళు. యతతాం అపి సిద్ధానాం, అలా సిద్ధత్వం కోసం ప్రయత్నించి ఉన్న వాళ్ళల్లో కూడా ఎవరో కశ్చిన్ మాం, ఎవరో ఒక్కరే మాం, నన్ను వేత్తి తత్వతః, నా తత్వాన్ని తెలుసుకుంటారు. సో వేలాది మంది మనుషుల్లో ఎవరో ఒక్కరే యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళల్లో కూడా నన్ను నిజంగా తెలుసుకున్న వాళ్ళు ఏ ఒక్కరో ఉంటారు అని చెప్తున్నారు. సో ఇక్కడ ఉదాహరణగా ఏం చూపిస్తున్నారంటే, ఇక్కడ వేలాది మంది మనుషులు, మరి ఒక పరుగు పందెం ఉందనుకోండి, మరి జాతీయ లెవెల్లో, నేషనల్ లెవెల్లో పోటీలకు వెళ్ళాలంటే ముందు మనం లోకల్గా పాల్గొనాలి. సో వేలాది బోలెడంతమంది అన్ని రాష్ట్రాల నుంచి మరి పోటీ పడతారు. వాళ్ళల్లో మరి ఒక్కరే ఒక్కొక్క రాష్ట్రం నుంచి ఒక్కొక్కళ్ళు సెలెక్ట్ అవుతారు. వీళ్ళంతా మళ్ళీ వెళ్తే ఆ ఫైనల్స్లో మళ్ళీ వాళ్ళల్లో కూడా ఎవరో ఒక్కరే ఫైనల్గా ఫస్ట్ రావటం జరుగుతుంది. అలా ఎన్నో వేల మందిలో ఎవరో ఒకరు యోగ సిద్ధికి ప్రయత్నిస్తే 1000 మందిలో ఒకళ్ళు, అలా ప్రయత్నించిన వాళ్ళలో కూడా ఫైనల్గా పరిపూర్ణత తెలుసుకునే వాళ్ళు, పరిపూర్ణత సాధించే వాళ్ళు ఎవరో ఒక్కరే ఉంటారు అని చెప్తున్నారు. సో ఇందాక అడిగిన ప్రశ్నకి ఏమైనా ఆన్సర్స్ వచ్చాయేమో చూద్దాము. ప్రశ్న ఏమిటి అంటే, ప్రతి అధ్యాయానికి యోగం అనే పేరు ఎందుకు వచ్చింది అంటే, వాజిత మాతాజీ భగవంతునితో గల సంబంధం అది యోగా. యోగా అంటే భగవంతునితో గల సంబంధం, అది కరెక్టే. మన ప్రశ్న ఏమిటి అంటే, ఎందుకు ప్రతి అధ్యాయానికి యోగా అనే పేరు వచ్చింది? కనెక్షన్ విత్ గాడ్, విహా కార్త్య మాతాజీ. ఓకే, అది కూడా ఆన్సర్ టు ద క్వశ్చన్ కాల్డ్ యోగా అంటే ఏంటి అనే ప్రశ్నకి సమాధానం అది. అయితే మన ప్రశ్న ఏమిటి అంటే, ప్రతి అధ్యాయాన్ని ఎందుకు యోగా అంటున్నాం అని మన ప్రశ్న. భీమేశ్వరరావు ప్రభుజీ ప్రతి అధ్యాయంలో ఒకటి అంతకంటే ఎక్కువ శ్లోకాల్లో భగవంతుని గురించి, కనెక్షన్ గురించి ఉంటుంది. వెరీ గుడ్, అది కరెక్ట్ ఆన్సర్. సో ప్రతి అధ్యాయంలో కూడా భగవంతుడితో ఏ రకంగా ఈ యోగాలోకి వెళ్ళొచ్చు, ఈ మార్గం ఏమిటి అని, ఆ మార్గం, యోగాలోకి వెళ్ళే మార్గం ప్రతి అధ్యాయంలో చెప్పబడింది. కనీసం ఒక్క శ్లోకంలో అయినా ఉంటుంది. ఒక్కొక్కసారి చాలాసార్లు ఒక్క శ్లోకం కంటే ఎక్కువ శ్లోకాల్లో ఉంటుంది, కనీసం ఒక శ్లోకంలో అయినా ఉంటుంది. కాబట్టే ప్రతి అధ్యాయానికి యోగా అనే పేరు వచ్చింది. అంటే భగవంతుడితో అది ఆ సంబంధాన్ని ఎలా ఏర్పరచుకోవచ్చు అనే మార్గం ప్రతి అధ్యాయంలో సూచించారు. కాబట్టి అమలా మాతాజీ భగవంతునితో సంబంధం ఉంచుకోవచ్చని, ఆ విధంగా భగవంతునితో సంబంధం ఉంచుకోవడానికి ఒక విధానం చెప్పారు, అది మార్గం చెప్పారు. కాబట్టి ప్రతి అధ్యాయాన్ని యోగా అంటున్నాం. వెరీ గుడ్, ఓకే, హరే కృష్ణ, ధన్యవాదాలు. సో ఈ అధ్యాయంలో ఆల్రెడీ మనం ఇక్కడే చూసేసాం ఒక శ్లోకం. ఏది? ఫస్ట్ శ్లోకాలోనే చెప్పేశారు, మనస్సును నా మీదే నిలిపి నన్ను ఆశ్రయించి ఉన్న వాళ్ళు నిస్సందేహంగా నన్ను ఎలా కంప్లీట్గా సమగ్రంగా తెలుసుకోవచ్చో నీకు ఇప్పుడు వివరిస్తాను. అంటే దాని అర్థం ఏమిటి? భగవంతుని మీద మనస్సును పెట్టి ఆయన్ని ఆశ్రయించినప్పుడు మనం ఆయన్ని తెలుసుకోగలుగుతాము, అర్థం చేసుకోగలుగుతాము. భగవంతుడిని అర్థం చేసుకోవడం అంటే ఏమిటి మళ్ళీ మళ్ళీ ఇప్పుడే చెప్పుకున్నాము. ఎవరికైనా ఇప్పుడు నేను చెప్పింది గుర్తుంటే, భగవంతుడిని అర్థం చేసుకోవడం అంటే ఏమిటి, ఆయన తత్వాన్ని మనం ఎక్స్పీరియన్స్తో తెచ్చుకోగలుగుతాం. ఏమిటి ఆ తత్వం? సచ్చిత్తానంద తత్వం. ఏమిటి ఆ సచ్చిత్తానందం? మరి నిష్కల్మషమైన ఈర్ష్య, కోప, కామక్రోధ, లోభ, మోహ, మత, మాత్సర్యాలకు అతీతమైన స్టేజీ ఆ నిష్కల్మష ప్రేమతత్వం, అదే సచ్చిత్తానందం. సో అది ఓకే. ఇంకా ఏం చెప్తున్నారు ఇప్పుడు? ఎవరో వేల మందిలో మరి ఒక్కళ్ళే నన్ను తెలుసుకుంటే, ఆ కొంతమందిలో కూడా, వాళ్ళలో కూడా మళ్ళీ ఎవరో ఒక్కరే నన్ను నిజంగా తెలుసుకుంటారు. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్నా ప్రకృతిర్ అష్టధా
భూమి ఆపో అంటే నీరు, నలో అంటే ఆకాశం, వాయువు అంటే గాలి, ఖం సారీ నలో అంటే అగ్ని, వాయువు, ఖం అంటే ఆకాశం, మనస్సు. సో భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం, ఈ ఐదు ఏమిటి? పంచభూతాలు. ప్లస్ మనోబుద్ధిర్ ఏవచ, మనసు, బుద్ధి, ఆ, ఇవన్నీ మరియు అహంకారం, ఇతీయమ్మే, ఇవన్నీ కూడా నా యొక్క భిన్న ప్రకృతి అష్టధ, ఈ ఎనిమిది కూడా నా భిన్న ప్రకృతులే అని అంటున్నారు. అంటే నా యొక్క శక్తియే భూమి, నీరు, అగ్ని, గాలి, ఆకాశం ప్లస్ మనసు, బుద్ధి, అహంకారం, ఈ ఎనిమిది కూడా నా మాయాశక్తిగా విభజింపబడింది అని చెప్పి ఇవన్నీ కూడా నా యొక్క శక్తియే. అందుకే ఈ ప్రపంచంలో అన్నీ కూడా పంచభూతాలతోనే చేయబడింది. మన బాడీ కూడా పంచభూతాలతో తయారైంది. అందుకే ఇక్కడ శరీరం మీద మరి ఆకాశాన్ని, నీటిని, అగ్నిని, భూమిని ఇవన్నీ చూపిస్తున్నారు. సో అందుకని మన శరీరమే కాదు, దేనికైనా సరే ఈ ప్రపంచంలో ఒక ఆకారం అనేది ఉంది, మన కంటికి ఒక ఆకారం కనిపిస్తోంది అంటే అది పంచభూతాలతోనే తయారు చేయబడింది అనమాట. సో మన శరీరమే కాదు, పక్షులైనా, చేపలైనా, మరి జంతువులైనా, చెట్లైనా, పుట్టలైనా, ఏవైనా సరే ఒక ఆకారం ఉంది అంటే అవన్నీ కూడా పంచభూతాలతో తయారు చేయబడ్డాయి. సో మన శరీరానికి కూడా ఆకారం ఉంది కాబట్టి మన శరీరం కూడా పంచభూతాలతో తయారైంది. అందుకే మన వాళ్ళు ఎవరైనా పోయినప్పుడు పంచభౌతిక దేహం అంటూ ఉంటారు. అందుకని ఏమిటి అంటే పంచభూతాలతో తయారైన శరీరము అని. అందుకని ఇక్కడ ఆ రకంగా మనకు అర్థం అవడానికి ఇలా చూపిస్తున్నారు శరీరంని. अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो యయేదం ధార్యతే జగత్. సో అర్జున, ఇప్పుడు నేను నీకు చెప్పినదంతా కూడా అపర ప్రకృతి. అయితే జీవరూపంలో ఈ జగత్తంతా కూడా ధరించి అంతటా వ్యాపించి ఉన్న నా ఇంకొక రకమైన ప్రకృతి ఉంది, అది ఇంతకంటే కూడా మేలైనది, అది పరప్రకృతి అన్నమాట. అపర ప్రకృతి ఏది? పంచభూతాలు, మనసు, బుద్ధి, అహంకారం, ఈ ఎనిమిది కూడా భగవత్ శక్తి. కానీ అది అపర ప్రకృతి అంటే భగవంతుడి శక్తిలో అది ఇంకొంచెం తక్కువ. అంటే దీనిని మించిన శక్తి పరప్రకృతి అని ఇంకొకటి ఉంది. అదేమిటి అంటే సమస్తాన్ని జీవరూపం అంటే చైతన్య రూపంలో వ్యాపించిన ఇంకొకటి ఉన్నది. అదేమిటి మరి? ఆత్మ. ఆ ఆత్మ లేనిదే, ఆ చైతన్యం లేనిదే ఏది కూడా పనిచేయదు. మన బాడీ ఉంది, అన్నీ ఉన్నా కూడా లోపల ఆ ప్రాణం చైతన్యం లేనప్పుడు అది పనికిరాదని మనందరికీ తెలిసిన విషయమే కదా. సో అలాగే ప్రతి దానికి కూడా ఆ ఆత్మ చైతన్యం ఉంటేనే పనిచేసేది. జంతువు అయినా, మనమైనా, పక్షి అయినా, చేప అయినా, చెట్టు అయినా, ఏదైనా సరే ఉంది అంటే ఈ ప్రపంచం అయినా సరే ఆ భగవంతుడి యొక్క చైతన్యం ఉంటేనే ప్రతిదీ పనిచేస్తుంది. లేకపోతే ఆకారానికి విలువ లేదు, పైనున్న ఆకారానికి. ఆ లోపల భగవంతుడి ఆ శక్తి మనం ప్రాణం అంటాం, చైతన్యం అంటాం, ఆత్మ. సో అది ఉంటేనే పనిచేస్తుంది. కాబట్టి అది ఇంకా ఉన్నతమైన శక్తి. ఎందుకంటే పై ఆకారం కంటే మరి లోపల శక్తి లేనిదే ఈ ఆకారం పనిచేయలేదు కాబట్టి న్యాచురల్గా అది ఇంకా ఉన్నతమైన శక్తి. దాన్ని పరప్రకృతి అంటారు. ఈ పై ఆకారంతో ఉన్న ఈ పంచభూతాలను, మనసు, బుద్ధి, అహంకారాన్ని అపర ప్రకృతి అని అంటారు. సో అపర ప్రకృతి కంటే ఈ పరప్రకృతి ఇంకా మేలైనది. అది మరి ఏమిటి అంటే సర్వత్రా వ్యాపించి అన్నిటినీ పనిచేసే విధంగా చేసేది, జీవరూపం, అన్నిటికీ చైతన్యాన్ని కలిగించేది. ఏతద్యోనీని భూతాని సర్వాణ్ణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. నా ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణమని తెలుసుకో అని చెప్తున్నారు. నా ఈ రెండు ప్రకృతుల నుంచే అన్నీ పుడుతున్నాయి. సో భగవంతుడి పైన ఇచ్చిన మనసు, బుద్ధి, పంచభూతాలతో తయారైన శరీరము, లోపల ఉన్న చైతన్యం, ఈ రెండిటి వల్లే మరి అన్ని రకాల జీవరాశులు పుడుతున్నాయి. అంతే కదా. అన్నిటికీ పైన ఒక ఆకారం ఉంటుంది, లోపల మరి ఆ చైతన్యం, ఆత్మ ఉంటుంది పనిచేయడానికి.
రెండు ఉంటేనే అన్నీ కూడా మరి పుడుతున్నాయి. అందుకని సమస్త జగత్తు పుట్టడానికైనా అంతం కావడానికి కూడా నేనే కారణం అని చెప్పి భగవంతుడు అంటున్నారు. అది ఇవ్వడానికి ఆయనే కారణం, అలాగే అంతం కావడానికి కూడా ఆయనే కారణం. ఆ చైతన్యం వెళ్ళిపోతే అంతా కూడా అంతమైపోతుంది. మత్తః పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. మత్తా పరతరం నాణ్యత్, నాకంటే నాణ్యమైనది ఇతరమైనది ఏది కూడా కించిత్ అస్తి, ఏది కూడా లేదు ధనంజయ. నాకంటే నాణ్యమైనది ఇక వేరే ఏది లేదు. మయి సర్వమిదం, నేను ఈ సమస్తాన్ని కూడా ప్రోతం, సూత్రే ఒక దారం మీద మణులన్నిటినీ గనక ఒక దారం ఎలా సపోర్ట్ చేస్తుందో నేను ఈ సమస్త విశ్వాన్ని కూడా ఆ రకంగా, ఈ సమస్త విశ్వము నా మీద ఆధారపడి ఉన్నది. ధనంజయ, అర్జున, నాకంటే శ్రేష్టమైనది అశ్వమేధ యాగం. ఈ యాగాలు చేసినప్పుడు ధనం కావాలి కాబట్టి అర్జునుడు వెళ్ళి ఈ ధనాన్ని ఆర్జించి తేవడం జరిగింది కాబట్టి ధనంజయ అనే పేరు వచ్చింది అర్జునుడికి. నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలన్నీ మరి హారంగా ఈ దారం వాటిని ఎలా ఒక గొలుసులాగా నిలబెట్టిందో ఒక హారంలాగా, అలా ఈ సమస్త జగత్తు కూడా నా మీద ఆధారపడి ఉంది. మరి ఇక్కడ ఈ ముత్యాల హారం దారం లేకపోతే అన్నీ చెల్లాచెదురు అయిపోతాయి. ఆ దారం ఉండేసరికి అన్నీ చక్కగా ఒక హారంలాగా ఉన్నాయి. అలాగే మరి ఈ జగత్తులన్నీ ప్లానెట్స్ ఉన్నాయి కదా, మనం సూర్యుడి చుట్టూ తిరిగే మనకు తెలిసినవే 9 ప్లానెట్స్. ఇలాంటి గ్యాలక్సీస్ ఇంకా ఎన్నో ఉన్నాయని చెప్తూ ఉంటారు. సో ఇవన్నీ కూడా మరి ఇంత పర్ఫెక్ట్గా సూర్యుడి చుట్టూ వాటి దారిలో అవి వెళ్తూ ఉన్నాయి, వేరే దారిలో కూడా మారవు. వాటి కక్షలో ఉండేటట్లు అన్నీ కూడా ఇంత పర్ఫెక్ట్గా సూర్యుడి టైంకి ఉదయించడం ఏమిటి, మరి కాలాలన్నీ టైంకి రావడం ఏమిటి, 6 నెలలకు ఒకసారి మరి వర్షాకాలం, ఎండాకాలం, ఇవన్నీ ఇంత పర్ఫెక్ట్గా జరుగుతున్నాయి అంటే 24 గంటల్లో రాత్రి పగలు పర్ఫెక్ట్గా జరుగుతున్నాయి అంటే ఎవరు చేస్తున్నారు అంటే ఇవన్నీ భగవంతుడే నడిపిస్తున్నారు. సో ఏమిటి భగవంతుడు ఇలా గొప్పగా చెప్పుకుంటున్నారు, నాకంటే నాణ్యమైంది శ్రేష్టమైంది లేదు అని డౌట్ వస్తే ఉన్న విషయాన్ని ఆయన చెప్పందే ఎలా తెలుస్తుంది? మనకు తెలీదా అనుకుంటాం. మనకు తెలుసు అంటే ఎలా తెలుసు? ఏదో పెద్దవాళ్ళు టీచర్లో ఎవరో చెప్పబట్టి తల్లిదండ్రులు తెలిసింది. వాళ్ళకి ఎలా తెలిసింది? వాళ్ళ పెద్దవాళ్ళు చెప్తే. అలా వాళ్ళకి ఎలా తెలిసింది? అంటే ఎప్పటి నుంచో ఈ జ్ఞానం మరి ఈ కొంత పరంపరగా మనకు వస్తోంది. పెద్దవాళ్ళు చెప్తున్నారంటే వాళ్ళ పెద్దవాళ్ళ దగ్గర నుంచి వచ్చింది. అంటే మొట్టమొదట ఎవరో చెప్పబట్టే కదా మరి ఇలా ఈ మాత్రం మరి భగవంతుడు మొట్టమొదటి భగవద్గీత జ్ఞానాన్ని చెప్పబట్టే అంతా మన దాకా రాకపోయినా ఇలా బేసిక్గా కొన్ని విషయాలైనా మన దాకా వచ్చాయి. భగవంతుడు ఉన్నాడు, ఆయనే సమస్తాన్ని సృష్టించాడు, ఆయన సర్వశక్తిమంతుడు, ఈ విషయం మనందరికీ కొద్ది గొప్ప తెలుసు. అందుకని అది ఎలా తెలుసు అంటే మరి ఇలా రాబట్టి జ్ఞానం తెలిసింది. సో భగవంతుడు మొట్టమొదటి చెప్పబట్టే అది. ఇంకా అది. సో నాకంటే శ్రేష్టమైనది లేదు. ముత్యాలని గనక దారం ఎలా ఈ ముత్యాలన్నీ దారం మీద ఆధారపడి ఒక అందమైన హారంగా కనపడుతున్నాయో, ఈ జగత్తంతా ఇంత కరెక్ట్గా పనిచేస్తుంది అంటే నా మీద ఆధారపడి ఉన్నది కాబట్టి. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. సో కుంతిపుత్ర కౌంతేయ, నేను రసోహం అప్సు, ఆపి అంటే నీరని చెప్పుకున్నాం కదా. సో నీటిలో ఉన్న రసాన్ని అంటే రుచిని నేనే, అహం నేనే అంటున్నారు. ప్రభాస్మి శశి సూర్యయో, సూర్యుడిలో చంద్రుడిలో ఉన్న ప్రభావం వెలుగు ప్రకాశత్వాన్ని అయి ఉన్నాను నేనే. ప్రణవ సర్వవేదేషు, అన్ని వేదాలలో ఉన్న ప్రణవనాదం అంటే ఓంకారనాదం. అన్ని వేదాలు మరి ఓంకారంతో ప్రారంభం. సో అన్ని వేదాలలో ఉన్న ఓంకారనాదాన్ని నేనే. శబ్ద ఖే అంటే ఖే అంటే ఆకాశం, ఖమ్మన్న, అందులో ఉన్న శబ్దాన్ని, పౌరుషం ఋషు మనుషుల్లో ఉన్న పౌరుషాన్ని నేనే అని చెప్తున్నారు. సో కుంతిపుత్ర, నేను నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని వెలుగును, వేదాలలోని ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని మరియు నరులలో సామర్థ్యాన్ని కూడా నేనే.
అంటే ఇక్కడ ఆకాశంలో శబ్దం అంటున్నారే, సో అంటే దాని అర్థం ఏమిటి? ఆకాశంలో శబ్దం అనేది ఉంది. సో ఆమ్, ఆకాశం మరి మన కంటికి కనిపించదు, మనం పట్టుకోలేము, తగలదు, ఏదీ లేదు అక్కడ మనకి. కనిపించదు, వినిపించదు. వినిపించదు కాదు, సౌండ్ వేవ్స్ ఉన్నాయి ఆకాశంలో, తగలదు, పట్టుకోలేము, స్పర్శ లేదు. కానీ ఏమీ లేకపోయినా ఏముంది ఆకాశంలో అంటే శబ్దం ఉందన్నమాట. అందుకే ఆకాశం నుంచే శబ్దం వచ్చింది. అందుకే మరి సెల్ ఫోన్స్ కానీ, టీవీ, రేడియోలు కానీ, టీవీలు కానీ ఇవన్నీ పనిచేసేది ఎక్కడి నుంచి? ఆకాశంలో ఉన్న శబ్దం నుంచే. వాటిని తరంగాలుగా, వాటిని స్వీకరించి ఇది తరంగాలుగా ప్రసరిస్తున్నాయి అన్నమాట, వేవ్స్ లాగా ఆ సౌండ్ని. ఏది రేడియోలైనా, టీవీలైనా, సెల్ ఫోన్స్ అయినా ఇవన్నీ. కాబట్టి ఆకాశంలో శబ్దం ఉంది కాబట్టే ఇక్కడ ఒక విషయం చెప్తా, ఇది సైడ్ విషయం, బట్ మీ అందరికీ కొంచెం తెలుసుకోవాల్సిన విషయం. పంచభూతాలు ఉన్నాయి కాబట్టి ఒక్కొక్క పంచభూతానికి ఒక్కొక్క శక్తి ఉంది. ఇప్పుడు ఆకాశానికి గనక వినికిడి శక్తి ఉంది, దాంట్లో సౌండ్ ఉంది అంటున్నారు కదా. అలా మిగతా పంచభూతాలకు కూడా కొన్ని శక్తులు ఉన్నాయి. సో ఆకాశం తనకున్నటువంటి శక్తి అయిన సౌండ్ని మన చెవికి ప్రసాదిస్తోంది. కాబట్టి మన చెవికి అధిష్టాన దేవత ఎవరు అంటే ఆకాశం. ఎందుకు? ఆ శబ్ద ఆ శబ్దాన్ని గ్రహించే శక్తిని ఇస్తోంది కాబట్టి. మన చెవికి వినికిడి శక్తి ఉంది కదా, అది ఎవరిచ్చారు అంటే పంచభూతమైన ఆకాశం నుండి వచ్చింది. అందుకని మన చెవికి అధిష్టాన దేవత ఆకాశం. ఆ తర్వాత మరి గాలి ఉంది. గాలి కూడా మరి కంటికి కనిపించదు, కానీ వినిపిస్తుంది అఫ్ కోర్స్. తర్వాత గాలిలో ఉన్న ఇంకొకటి ఏమిటంటే ఆమ్, తగులుతుంది కూడా మనకి. గాలి వీచినప్పుడు ఒంటికి తగులుతూ ఉంటుంది కదా. సో అందుకని మన చర్మానికి స్పర్శ జ్ఞానం ఇచ్చే అధిష్టాన దేవత వాయువు. ఉమ్, సో ఈ వాయువులో మరి వినికిడి శక్తి అంటే అసలు మొట్టమొదటి పంచభూతమైన ఆకాశం అతి సూక్ష్మమైందనమాట. అంటే అసలు ఏమీ కనిపించదు, వినిపించదు, వినిపిస్తుంది, సౌండ్ వేవ్స్ ఉన్నాయి, కానీ కనిపించదు, స్పర్శ లేదు, మనం చూడలేము, ఏదీ లేదు, కానీ సౌండ్ తప్ప. అంటే అత్యంత సూక్ష్మమైంది. 5 పంచభూతాల్లో కూడా ఇది మహాసూక్ష్మం. ఎందుకంటే ఇక సౌండ్ తప్ప అందులో ఏదీ లేదు. నెక్స్ట్ వాయువులో స్పర్శ ఉంది కొద్దిగా, సౌండ్ ఉంది, గాలి మనకు వినిపిస్తుంది కదా, బాగా గాలి వేసినప్పుడు ఒక సౌండ్ వస్తుంది. అలాగే స్పర్శ కూడా ఉంది, తగులుతుంది. కాబట్టి ఈ స్పర్శ ఉంది కాబట్టి చర్మానికి స్పర్శ జ్ఞానం ఇచ్చిన ఆ, పంచభూతం వాయువు. కాబట్టి చర్మానికి అధిష్టాన దేవత ఎవరు అంటే వాయువు. ఇకపోతే నెక్స్ట్ అగ్ని. అగ్ని ఉందంటే అగ్ని మరి వినిపిస్తుంది, చిటచిటామంటూ ఉంటుంది మనం మంట వేస్తే. ఆ తర్వాత తగులుతుంది, పట్టుకున్నామంటే కాలిపోతుంది. ఆ రెండే కాకుండా ఈ మొదటి రెండు కంటికి కనిపించవు, అగ్ని కంటికి కూడా కనిపిస్తుంది. కాబట్టి కంటికి చూసే శక్తిని ప్రసాదించిన పంచభూతం అగ్ని. కాబట్టి కంటికి అధిష్టాన దేవత ఎవరు అంటే అగ్ని. ఇక నెక్స్ట్ నీరు. నీరుకి ఇవన్నీ కాకుండా రుచి కూడా ఉన్నది. నీరు వినిపిస్తుంది, గలగలమంటూ తగులుతుంది, మరి కంటికి కనిపిస్తుంది. ఆ తర్వాత నీటికి రుచి కూడా ఉంది. మొదటి మూడిటికి రుచి లేదు, దీనికి రుచి కూడా ఉంది. కాబట్టి నోటికి రుచిని తెలియజేసేటటువంటి పంచభూతం నీరు. కాబట్టి నోటికి అధిష్టాన దేవత నీరు. ఇక 5వ పంచభూతం ఏమిటి? ఐదవ, అది ఏ ఇంద్రియానికి శక్తినిస్తుంది? ఎవరైనా చెప్పగలరు? మొదటి 4 చూసాం, ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి శక్తినిస్తుంది. ఇంద్రియాలంటే ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం, 5. సో పంచభూతాల్లో మరి ఆకాశమేమో చెవికి వినికిడి శక్తినిచ్చింది. తర్వాత వాయువేమో మరి చర్మానికి స్పర్శ జ్ఞానాన్ని ఇచ్చింది. అగ్ని కంటికి చూసే శక్తినిచ్చింది. నీరు నోటికి రుచిని తెలిపే శక్తినిచ్చింది. ఇక 5వ పంచభూతం మిగిలింది ఏది? అది ఏ ఇంద్రియానికి ఏ శక్తిని ప్రసాదిస్తుంది? ఎవరైనా చెప్పగలరా? సో ఈలోపు సో ఇందులో భగవంతుడు చెప్తున్నారు కదా, నీటిలో రుచిని, సూర్య చంద్రుల్లో కాంతిని, వేదాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, నరులలో సామర్థ్యాన్ని అని. తర్వాత కూడా ఇంకా ఎన్ని ఎగ్జాంపుల్స్ చెప్పారు అంటే రుచి, ఏ నీ భగవంతుడు ఎందులో ఏది అన్న విషయం
నీటిలో రుచినన్నారు, సూర్యచంద్రులో వెలుగునన్నారు, వేద మంత్రాల్లో ఓంకారాన్ని అన్నారు, ఆకాశంలో శబ్దం, మరి మనిషిలో సామర్థ్యం, అగ్నిలో వేడి, జీవించే జీవులలో జీవనం అంటే చైతన్యం, తపస్సులలో తపస్సు, అన్ని అస్తిక్యాలలో ఆది బీజం అంటే అన్ని జీవులకు ఆది బీజం, బుద్ధిశాలుల్లో బుద్ధి, శక్తివంతులలో శక్తి, బలవంతుల్లో బలం, ధర్మసూత్రాలకు విరుద్ధంగా లేని మైథునం, ఇవన్నీ నేనే అంటున్నారు. భూమిలో సువాసన అని కూడా అన్నారు మరి. సో దానిలో మనకి ఏం తెలుస్తోంది? ఆ, ఈ ఐదవ పంచభూతం ఏమిటి అన్నది ఆన్సర్స్. స్కై కనిపిస్తుంది భారతీబాయి మాతాజీ, కనిపిస్తోందంటే వెళ్ళి అక్కడ పట్టుకుంటే అది ఎంటీ స్పేసే. దూరం నుంచి మీకు ఆ గ్యాసెస్ వల్ల ఆ కలర్ అలా కనిపిస్తుంది. స్కై అంటే పైనే లేదు, మన ముందు ఉంది, మన పక్క ఉంది, మన వెనక ఉంది, అంతా స్పేసే. స్కై అనే మాటని మనం ఊరికినే పైన చూపిస్తానికి వాడారు, కానీ ఇది ఆ, ఆకాశం అనేది స్పేస్, శూన్యం. అంటే అది మన ముందున్న ఖాళీ స్థలం అంతా కూడా శూన్యం కిందే వస్తుంది. ఓకే, హరే కృష్ణ. అమలా మాతాజీ ఆన్సర్ చెప్పారు. లాస్ట్కి మిగిలిన పంచభూతం భూమి. వెరీ గుడ్. అది ఏమి ఏ ఇంద్రియానికి శక్తిస్తుంది అంటే ముక్కు. ఎక్సలెంట్, వెరీ గుడ్, కరెక్ట్. సో సహస్ర మాతాజీ కూడా భూమి అని చెప్పారు. భీమేశ్వర ప్రభుజీ ముక్కుకు వాసన శక్తినిచ్చేది భూమి. వెరీ గుడ్. సుజాత మాతాజీ ముక్కు. విహాకార్త్య మాతాజీ అర్త్, భూమి. ఓకే. వాజిత మాతాజీ ముక్కు, భూమి, వాసన, సువాసన, ఏ వాసన అయినా సరే. వెరీ గుడ్, ఇది కంప్లీట్ ఆన్సరు. నాగరత్నమ్మ మాతాజీ నాసికకు భూమి. వెరీ గుడ్. వెంకట రమ్యాంజలి మాతాజీ ముక్కు, భూమి. ఓకే, వెరీ గుడ్. విహాకార్త్య మాతాజీ ఎయిర్, అది వాయువు. సహస్ర మాతాజీ గివ్స్ అస్ సపోర్ట్ టు స్టాండ్, అది వేరు. అది భూమికి ఉన్న మ్యాగ్నెటిక్ శక్తి, దట్ ఈస్ డిఫరెంట్. ఈ పంచభూతం, ఏ పంచభూతం ఈ ఈ భూమి ఏ శక్తి ఏ ఇంద్రియానికి ఇస్తోంది అంటే ముక్కు. మిగిలిన ఇంద్రియం ఏది అంటే ఈ నాలుగు చెప్పుకున్నాం. ఐదో ఇంద్రియం మన యొక్క నాసిక, ముక్కు. దానికి వాసన శక్తి ఉంది కాబట్టి అది ఎవరు ఇచ్చారు అంటే భూమిలో మరి వాసనలు కూడా ఉన్నాయి కాబట్టి. ఈ భూమిలో ఏమున్నాయి? అందుకే వర్షం వచ్చినప్పుడు మనకు ఒక వాసన వస్తుంది. అన్ని రకాల స్మెల్స్ కూడా మరి మనకి భూమిలో ఉన్నాయి కాబట్టి భూమిలో వాసనా శక్తి ముక్కుకి ఇచ్చేది భూమి. కాబట్టి ముక్కుకు అధిష్టాన దేవత ఎవరు అంటే భూమి. ఓకే. ఓకే, హేమ మాతాజీ అర్త్. ఓకే, వెరీ గుడ్, హరే కృష్ణ. సో అది ఆన్సరు. సో అందుకని భూమి సువాసన అన్నారు. సో ఇవన్నీ కూడా భగవంతుడు అన్ని వీటిల్లో ఏమేమి ఎవరెవరికి అంటే ఎందులో ఏది ఇస్తున్నారు? జలంలో రుచి, నేను సూర్యచంద్రుల్లో వెలుగు, వేద మంత్రాల్లో ఓంకారం, ఇలా మనకి ఎన్నో ఎగ్జాంపుల్స్తో ఆయన తన యొక్క శక్తిని సూచించడం జరిగింది. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో ఈ జీవుల యొక్క సత్వగుణం, రజోగుణం, తమోగుణం, ఇవన్నీ కూడా ఈ ఈ ఈ భావాలన్నీ నా భౌతిక శక్తి వల్లే వచ్చాయి. అంటే ఈ సత్వరజ తమో గుణాలన్నీ భగవంతుడి యొక్క బాహ్య శక్తులే అవి కూడా. అందుకే ఆయన మాయాశక్తి. వాటిని అందుకే మనం మాయ అంటాం. మాయ అంటే ఏమిటి అంటే సత్వరజస్తమో గుణాలని చెప్పుకోవచ్చు అని చెప్పుకున్నాం ముందుగానే. ఎవరైనా జగమే మాయ అనే మాట వినే ఉంటారు. ఇదేమిటి కళ్ళ ముందు అన్ని కనిపిస్తుంటే మాయ అనుకుంటామని అన్నది కూడా చెప్పుకున్నాం. దాని అర్థం ఏమిటి అంటే మరి జగత్తంతా కూడా ఈ సత్వరజస్తమో గుణాలతో అనే భగవంతుడి యొక్క మాయాశక్తితో నిండి ఉన్నాయి కాబట్టి ఇక్కడికి వచ్చిన ప్రతి జీవి కూడా ఈ సత్వరజస్తమో గుణాలకు లోనవుతూ ఉన్నది. కాబట్టి ఈ జీవుల సత్వరజస్తమో గుణాలు, ఈ భావాలన్నీ నా శక్తే అని తెలుసుకో. నత్వాహం తేషు తేమై, నేను వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అంటున్నారు. వాటిల్లో నేను లేను అంటే అర్థం ఏమిటి అంటే ఆ గుణాలు నాలో లేవు, ఆ గుణాల యొక్క ప్రభావం నా మీద లేదు అని. నాలో ఉన్నాయంటే అది భగవంతుడి శక్తే, కానీ ఆయనకి గుణాలు ఏమీ లేవు. ఎందుకంటే ఆయన గుణాతీతుడు. అంటే గుణాలన్నిటికంటే కూడా అతీతుడు. ఏ గుణాలు కూడా ఆయన మీద ప్రభావాన్ని చూపించలేవు. అందుకనే భగవంతుడికి గుణాతీతుడు అనే పేరు కూడా ఉంది.
त्रिभिर्गुणमयैर्भावैः सर्वमिदं जगत् మోహితం నాభిజానాతి మామేభ్యా పరమవ్యయం. సో సత్వగుణం, రజోగుణం, తమోగుణం, త్రిభిర్గుణ, ఈ మూడు గుణాలు కూడా ఆ, ద్వారా మోహితులైపోయి నాభిజానాతి, ఈ ప్రపంచం అంతా కూడా ఆ గుణాలకు అతీతుడనైన నన్ను, నశింపులేని అవ్యయుడనైన నన్ను తెలుసుకోలేకుండా ఉన్నారు. ఈ సత్వరజస్తమో గుణాలన్నీ మాయ వల్లే అందరూ కూడా మోహితులైపోయి మరి ఈ ప్రపంచంలో నన్ను, భగవంతుడిని తెలుసుకోలేకుండా ఉన్నాము. అంటే ఎందుకు అంటే ఈ మాయ వల్లే తెలుసుకోలేకుండా ఉన్నాము. ఇక్కడ చిత్రంలో మరి సత్వగుణాన్ని ఎల్లోలో, రజోగుణం కోరికలు కాబట్టి ఎరుపులో, తమోగుణం అజ్ఞానం కాబట్టి నలుపులో చూపిస్తున్నారు. ఇవి మనుషుల్ని ఎలా మాయలో పడేసి ఇలా తోలుబొమ్మలాటలు ఆడిస్తున్నాయి అనేది మనకి చూపిస్తున్నారు. పైన ఉన్న ఈ మాయలో పడిపోయి వాడిస్తుంటే ఆడుతూ మనం పైనున్న భగవంతుణ్ణి చూడలేకపోతున్నాము అని భగవంతుడే చెప్తున్నారు. ఈ సత్వరజస్తమో గుణాలనే మాయతో అందరూ మోహితులై ఈ గుణాలన్నిటికీ అతీతుడనైన నన్ను తెలుసుకోలేకపోతున్నారు. అంటే ఈ గుణాలకు బానిసలమైపోయి మనం కామక్రోధ లోభ మోహ మదమాత్సర్యాలు పెంచుకుంటున్నాం. అది ఇక్కడ అర్థం. మోహం అంటే ఎందులో పడుతున్నాం? ఈ కోరికల వలయంలో పడిపోతున్నాం. ఈ భౌతిక ప్రపంచ కోరికల వలయంలో పడిపోయి మనం భగవంతుడి వైపు మనస్సును తిప్పడం మర్చిపోతున్నాము. ఈ మోహంలో పడిపోయి ఈ కోరికలన్నీ ఈ గుణాల వల్ల మనం ఇంకా ఇంకా ఎక్కువ చేసుకుంటున్నాం గుణాలను బట్టి. దైవీ హ్యేషా గుణమయీ మమ మాయా దురత్యయా మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఈ ప్రకృతి త్రిగుణ స్వరూపమైన ఈ దైవమాయను, అంటే ఈ సత్వరజస్తమో గుణాల మాయ, ఈ సత్వరజస్తమో గుణాలు ఏమిటి? భగవంతుడి యొక్క మాయాశక్తి. ఈ దైవమాయను దాటడం సామాన్యులకు సాధ్యపడదు. దురత్యయ, అంత ఈజీ కాదు. మరి దీనివల్లే మోహంలో పడిపోయి నన్ను గుర్తించలేకుండా ఉన్నారు, తను తెలుసుకోలేకుండా ఉన్నారు నా తత్వాన్ని. మోహంలో పడితే ఇంకా కామక్రోధలో మోహమద్ వాత్సర్యాల మోహంలో పడిపోతే ఇంకా కోరికలు లేని నిష్కల్మష స్థితి, సచ్చిదానంద స్థితి ఎక్కడి నుంచి వస్తుంది? ఆ కోరికలు వదులుకుంటే తప్పితే. సో ఆ మోహంలో పడి మరి మనం భగవంతుడి తత్వమైన సచ్చిదానంద స్థితిని తెలుసుకోలేకపోతున్నాం. కాబట్టి భగవంతుడు కూడా ఇక్కడ ఏం చెప్తున్నారంటే నా యొక్క త్రిగుణ స్వరూప, నా మాయాశక్తిని దాటడం సామాన్యులకు సాధ్యపడదు. మామేవయే ప్రపద్యంతే, నన్నెవరైతే ప్రపద్యంతే శరణు వేడుతారో మాయామేతాం తరంతితే, ఈ మాయను వాళ్ళు దాటగలుగుతారు. ఈ ప్రకృతి ఈ త్రిగుణ స్వరూపమైన నా యొక్క ఈ దైవమాయను దాటడం సామాన్యులకు సాధ్యపడదు. ఈ సత్వరజస్తమో గుణాల మాయను దాటడం అంత ఈజీ కాదు. కానీ నన్ను ఆశ్రయించిన వాళ్ళు దీనిని సులభంగా దాటగలుగుతారు. సో భగవంతుణ్ణి శరణు వేడటం, ప్రపద్యంతే, ఎవరైతే శరణు వేడటం అంటే ఏంటి? ఏది జరిగినా భగవంతుడి నిర్ణయమే, ఇక ఆయన ఏది ఇచ్చినా సరే నేను ప్రసాదంగానే స్వీకరిస్తానని మనస్ఫూర్తిగా మనం ఆ స్టేజ్కి రాగలిగినప్పుడు, అది కష్టమైన, నష్టమైన, సుఖమైన, దుఃఖమైన, లాభమైన, మరి నష్టమైన ఏదైనా సరే మనం భగవత్ ప్రసాదం అనుకుని మనం భక్తితో రియాక్ట్ అవ్వకుండా మనం ఉండగలిగినప్పుడు ఆ భక్తి భావంతో, అదే శరణాగత తత్వం. అంటే ఆయన ఏది చేసినా మనం ఒప్పుకుంటున్నాం, అది నిజమైన శరణాగత తత్వం. సో భగవంతుణ్ణి మనం ఆ రకంగా అంగీకరించటం, అలాంటి వాళ్ళు దాన్ని సులభంగా దాటగలరు. సో ఇక్కడ శరణాగత తత్వాన్ని రెండు చేతులు ఎత్తడం అంటే శరణాగత తత్వానికి సూచన అన్నమాట. ఈ భౌతిక ప్రపంచం అనేటటువంటి సముద్రంలో కొట్టుకుపోతున్న భవసాగరం అంటూ ఉంటారు, వినే ఉంటారు ఆ మాట. భవసాగరం అంటే ఈ భౌతిక ప్రపంచ సముద్రం. ఇందులో పడి కొట్టుకుపోతున్నాం ఈ సత్వరజస్తమో గుణాల మాయలో. ఎప్పుడైతే రెండు చేతులు ఎత్తి భగవంతుణ్ణి శరణు వేడతామో ఆయన మనల్ని ఈ భవసాగరం నుంచి బయటికి, ఈ మాయ నుంచి బయటికి లాగుతారు అనేది ఇక్కడ ఒక చిత్రం రూపంలో మనకు చక్కగా అర్థమయ్యేటట్లు చూపిస్తున్నారు. సో పాయింట్ ఏమిటి అంటే భగవంతుణ్ణి శరణు వేడినప్పుడు మనం ఈ మాయ నుంచి తప్పించుకోవచ్చు. శరణు వేడటం అంటే ఊరికినే ప్రార్థించు, రెండు చేతులెత్తి ఒక నమస్కారం పెట్టి ఊరుకోవడం కాదు. మనస్ఫూర్తిగా మనము ఆయన యొక్క నిర్ణయాలను అంగీకరించడం, ప్రతిదీ ఆయన ప్రసాదంగా స్వీకరించగలగటం.
అన్ని మన బాధ్యతలన్నిటినీ కూడా ఆయనకు సమర్పించి ధర్మ మార్గంలో ఆయనకు ప్రీతి కలిగించే రకంగా నిర్వర్తిస్తూ ఏదొచ్చినా సరే అన్నిటినీ కూడా భగవత్ ప్రసాదంగా మనం స్వీకరించగలగటం, శరణు వేడటం, సమస్తాన్ని భగవంతుడికి అర్పించడానికి అర్పించడం. అందుకని మనం ఏది చేసినా ఆయనకే అర్పిస్తున్నాం. ఏదొచ్చినా ఆయన ఇచ్చిన ప్రసాదం అని అనుకుంటాం. నమాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. పాపాత్ములు, మూఢులు, మానవాధములు, ఈ మాయలో పడిపోయి వివేకం కోల్పోయిన వాళ్ళు ఒక నలుగురు దుర్మార్గులు ఉన్నారు, దుష్కృతులు. వాళ్ళు నన్ను ఎప్పటికీ కూడా పొందలేరు. ఎందుకంటే ఎప్పటికీ కూడా వాళ్ళు నన్ను ఆశ్రయించరు, నన్ను ఎప్పుడూ శరణు వేడరు. భగవంతుని శరణు వేడితే మరి ఈ సులభంగా ఈ భవసాగర్ నుంచి దాటొచ్చు అని చెప్పారు కదా. అయితే 4 రకాల వాళ్ళు నన్ను ఎప్పుడు కూడా శరణు వేడని వాళ్ళు ఉన్నారు. వాళ్ళు ఎవరు అంటే మరి నరాధములు, మూఢులు, మాయయాపహృత జ్ఞాన అంటే మాయలో పడిపోయి ఉన్న జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, చదువుకుని కూడా ఆ జ్ఞానాన్ని ఉపయోగించలేని వాళ్ళు, ఆసురం భావం ఆశ్రిత రాక్షస భావాలు ఆశ్రయించిన వాళ్ళు. ఈ 4 రకాల వాళ్ళు నన్ను ఎప్పుడు కూడా శరణు వేడరు. సో మూఢులు, మరి నరాధములు, ఉన్న జ్ఞానాన్ని మాయలో పడిపోయి ఉన్న జ్ఞానాన్ని పోగొట్టుకున్న వాళ్ళు, రాక్షస స్వభావం ఉన్నవాళ్ళు అని చెప్తున్నారు. వీళ్ళు ఎప్పుడు కూడా నన్ను శరణు వేడరు. మూఢులు, నరాధములు, మాయయాపహృత జ్ఞానులు, ఆసురం భావం ఆశ్రిత అంటే రాక్షస గుణాలు ఉన్నవాళ్ళు. చతుర్విధ భజంతే, అలాగే ఎవరు భగవంతుణ్ణి ఆశ్రయిస్తారు, 4 రకాల వాళ్ళు ఆశ్రయించరు, ఇంకొక 4 రకాల వాళ్ళు ఆయన్ని ఆశ్రయిస్తారు. వాళ్ళెవరు? చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. 4 రకాల వాళ్ళు నన్ను ఎప్పుడు పూజిస్తారు, ఆశ్రయిస్తారు. ఎవరంటే ఆర్తులు అంటే కష్టాల్లో ఉన్నవాళ్ళు, జిజ్ఞాసులు తెలుసుకోవాలని కుతూహలం ఉన్నవాళ్ళు భగవంతుణ్ణి, అర్థార్థులు అంటే సంపద కోసం భగవంతుణ్ణి ప్రార్థించేవాళ్ళు, జ్ఞానీచ మరియు జ్ఞానులు. భరతర్షభ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాళ్ళు ఆర్తులు, మరి జిజ్ఞాస ఆత్మతత్వం తెలుసుకోవాలని జిజ్ఞాస ఉన్నవాళ్ళు, అర్థార్థులు అంటే సిరి సంపదలు కోరుకునేవాళ్ళు, జ్ఞానులు మరియు ఆత్మజ్ఞానం కలిగిన వాళ్ళు. ఈ 4 రకాల పుణ్యపురుషులు నన్ను ఎప్పుడు కూడా భజిస్తారు అని చెప్తున్నారు. సో ఆర్తులు, జిజ్ఞాసులు, మరి కష్టాల్లో ఉన్నవాళ్ళు, సంపద కోసం, ఆ తర్వాత జ్ఞానులు, ఈ 4 రకాల వాళ్ళు. సో 4 రకాల వాళ్ళేమో ఎప్పుడూ శరణు వేడని వాళ్ళు, 4 రకాల వాళ్ళు శరణు వేడేవాళ్ళు. సో ఈ శరణు వేడే వాళ్ళు ఆర్తులు అన్నదానికి ఎగ్జాంపుల్గా గజేంద్ర మోక్షంలో గజేంద్రుడు మరి మొసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు భగవంతుడిని ప్రార్థిస్తే ఆయన వచ్చి రక్షించిన ఉదంతం. ఆ తర్వాత ద్రౌపదీదేవి మరి ఆవిడకి అవమానం జరుగుతున్నప్పుడు అక్కడ ఉన్న అందరినీ ఆవిడ ప్రార్థిస్తే ఎవ్వరూ ఆవిడని రక్షించలేకపోయారు. సో రాజులైనా, అక్కడున్న మంత్రులు, గురువులు, భక్తులు ఎవరూ రక్షించలేకపోతే చివరికి భగవంతుడిని ప్రార్థిస్తే ఆయన వచ్చి రక్షించడం. ఆర్తులు, కష్టాల్లో ఉన్న వాళ్ళకి ఎగ్జాంపుల్స్ వీళ్ళు. అలాగే జ్ఞాన సముపార్జన, జ్ఞానాభిలాషులు, జ్ఞానం తెలుసుకోవాలని జ్ఞానులు ఎవరు అంటే ఇక్కడ వ్యాస మహర్షి, వకులాదేవి వాళ్ళ కుమారుడు సూత మహాముని, సుఖదేవ మహాముని మరి ఆయన ఎన్నాళ్ళున్నా బయటికి రావడం లేదు. ఎందుకు వచ్చానంటే ఈ ప్రపంచపు మాయలో పడిపోతాను అని చెప్పేసి. సో ఆయన 16 సంవత్సరాలు ఆయన బయటికి రాకపోతే వాళ్ళు భగవంతుడిని ప్రార్థిస్తే ఆయన వచ్చి నువ్వు ఈ మాయలో పడకుండా నేను కాపాడుతానని మాట ఇచ్చిన తర్వాత ఆయన రావడం జరిగింది. సో అక్కడ జ్ఞానాభిలాషులకి ఆయన ఒక ఉదాహరణగా, ఆయన అందుకే పుట్టుకతోనే ముక్త పురుషుడు. ఆ తర్వాత పరీక్షిత్ మహారాజు, ఆయన వారం రోజుల్లో అంటే ఎవరు? అభిమన్యు కుమారుడు, అర్జునుడి యొక్క మనువడు. సో ఆయన వారం రోజుల్లో చనిపోయే ఒక శాపం ఉన్నది. అందుకని చనిపోయేలోపు భగవంతుడిని తెలుసుకోవాలి, జ్ఞానాన్ని ఆర్జించాలి అనేటటువంటి కోరికతో
ఉద్దేశంతో ఉంటే అప్పుడు సుఖదేవ మహాముని నీకు భాగవతాన్ని వివరిస్తాను, దాంతో నీ జ్ఞానం వస్తుంది అని చెప్పి భాగవతం ఆయనకి చెప్పడం జరిగింది. అది ఇక్కడ చూస్తున్నాం. ఆయన మొట్టమొదటిసారిగా భాగవత ప్రవచనం చేసింది సుఖదేవ మహాముని. తన తండ్రి రాసినటువంటి ఈ శ్రీమద్ భాగవతాన్ని వ్యాసదేవులు రాసి తన కుమారుడికి వినిపించడం, ఆ తర్వాత ఆయన మొట్టమొదటగా ఈ భాగవతాన్ని ప్రవచన చేయడం జరిగింది. అప్పుడు పరీక్షిత్ మహారాజుతో పాటు ఎంతోమంది, సూత మహాముని వీళ్ళంతా కూడా విన్నారు. నారద మహర్షి వీళ్ళందరినీ ఇక్కడ చూస్తున్నాం. వాళ్ళంతా కూడా వినడం జరిగిందనమాట భాగవతాన్ని. సో అది చూపిస్తున్నారు. జ్ఞానులు, జ్ఞానాభిలాషులు, తర్వాత అర్థార్థులు అంటే సంపద కోసం. అది ధ్రువ మహారాజు స్టోరీ విన్నాం కదా, చూసే ఉంటారు. నవవిధ భక్తుల్లో చెప్పుకున్నాం. ఆయన మరి సవతి తల్లి నీకు తండ్రి రాజ్యం కానీ ఆయన ఒళ్ళో కూర్చునే అర్హత కానీ లేదు అన్నప్పుడు ఇక అరణ్యానికి వెళ్ళి భగవంతుడిని ప్రార్థించడం. తీరా భగవంతుడు కనిపించిన తర్వాత అతను ఏమీ అడగలేదు. ఆయన్ని స్తుతించడానికి భాషను ప్రసాదించమని మాత్రం అడిగాడు. కానీ భగవంతుడు ఆయనకి అన్నీ ప్రసాదించడం, ధ్రువలోకాన్ని కూడా ఇవ్వడం జరిగింది. సో అర్థార్థులు అనే దానికి ఆయన్ని ఎగ్జాంపుల్గా చూపించారు, రాజ్యం కోసం, సంపద కోసం. అలాగే మరి సుగ్రీవుడు, వాలి మరి తన తమ్ముడైన సుగ్రీవుణ్ణి ఆ రాజ్యం అంతా తీసేసుకుని రాజ్యం నుంచి బహిష్కరించడం జరిగింది కదా. అప్పుడు మరి హనుమంతుడి ద్వారా వెళ్ళి శ్రీరామచంద్రుని శరణు వేయటం, ఆయన చివరికి తన రాజ్యాన్ని వాలిని సంహరించి సుగ్రీవుడికి రాజ్యాన్ని ఇవ్వడం జరిగింది. సో అందుకని అదొక ఎగ్జాంపుల్. ఇకపోతే జిజ్ఞాసులు అన్నారు, అంటే కుతూహలం, భగవంతుని గురించి తెలుసుకోవాలని. అది ఎవరు? నైమిషారణ్యంలో ఉన్నటువంటి మునులు. వీళ్ళంతా కూడా ఈ సూత గోస్వామి కూడా విన్నారు ఈ భాగవతంని. సుఖదేవ మహాముని ప్రవచనం చేసినప్పుడు పరీక్షిత్ మహారాజ్కి సూత మహాముని కూడా వాళ్ళలో విని ఉన్నారు, వాళ్ళలో విన్న వాళ్ళలో ఒకరు. సో వీళ్ళంతా మిగతా మునులు, ఈ శౌనకాది మునులంతా వెళ్ళి ఆయన్ని అడుగుతారు, నువ్వు విన్న ఆ భాగవతం ఈ విషయాలు మాకు కొంచెం చెప్పవలసింది అని ఆయన్ని కొన్ని ప్రశ్నలు అడుగుతారనమాట. సో ఆ ప్రశ్నలకు సమాధానంగా ఆయన భాగవతాన్ని వివరించడం జరుగుతుంది. సో అందుకని ఆసక్తి ఉన్న వాళ్ళకి ఎగ్జాంపుల్గా నైమిషారణ్యంలో ఉన్న ఋషులను చూపిస్తున్నారు. వీరిలో అందరిలో కూడా ఈ నలుగురిలో జ్ఞానులు ఎక్కువ ఉత్తములు. ఆర్తో జిజ్ఞాసురు అర్థార్థి జ్ఞానీచ. ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు అంటే సంపద కోసం ప్రార్థించే వాళ్ళు, జ్ఞానులు. ఈ నలుగురిలో కూడా జ్ఞానులు ఎక్కువ జ్ఞానులు ఎక్కువ ఉత్తములు అని చెప్పేసి చెప్తున్నారు. ఒక్క నిమిషం. సో ఇప్పుడు ఈ నలుగురి గురించి చెప్పి, తేషాం జ్ఞాని, ఈ నలుగురిలో కూడా జ్ఞానులు ఎక్కువ విశిష్టులు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచా మమ ప్రియ. ఈ నలుగురిలో కూడా నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని ఉత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. సో భగవంతుడికి వాళ్ళే ప్రియమా, మనం ప్రియం కాదా మరి అని డౌట్ వస్తే గనక దీని అర్థం ఏమిటి అంటే, మరి భగవంతుడితో వాళ్ళకున్న కనెక్షన్తో వాళ్ళకి ఆ ప్రియత్వం ఏంటో అర్థం అవుతుంది, మనకు అర్థం కావడం లేదు. అది ఆ సచిత్తానంద తత్వం, వాళ్ళు భగవంతుడి యొక్క తత్వాన్ని వాళ్ళు అలవర్చుకున్నారు కాబట్టి వాళ్ళ అది తెలుసుకోగలుగుతున్నారు. ఆ ప్యూర్
తత్వం, ఆ ప్యూర్ ప్రేమ, ఆ డివైన్ ప్రేమ ఎలా ఉంటుంది, కల్మషరహితమైన ఆ ప్రేమ ఎలా ఉంటుందో వాళ్ళకి అర్థమైంది, ఎలా వాళ్ళు దానిని అనుభవపూర్వకంగా అలవర్చుకోబట్టి. అందుకని చెప్తున్నారు అది. నేను వాళ్ళకి ప్రియం, వాళ్ళు నాకు ప్రియం అంటే ఒకే రకమైన మెంటాలిటీతో ఉన్నారు. ఆ శుద్ధ తత్వం, భగవంతుడి యొక్క ఆ నిష్కల్మష ప్రేమ తత్వం వాళ్ళకు అలవడింది అని. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. సో వీళ్ళంతా గొప్పవాళ్లే, అయితే జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే. మరి భగవంతుడి యొక్క తత్వం ఏమిటి? సచ్చిత్తానందం. వాళ్ళు కూడా సచ్చిత్తానందులు అయ్యారు కాబట్టే నా ఆత్మస్వరూపుడే అన్న అభిప్రాయం. అందరం ఆయన ఆత్మస్వరూపులమే మరి. కానీ జ్ఞాని అది తెలుసుకున్నాడు, ఆ తత్వాన్ని అనుభవపూర్వకంగా, రాగద్వేషాలకు అతీతమయ్యాడు భగవంతుల్లాగా. ఆయనకి ఏ రాగద్వేషాలు లేవు, ఆయన ప్రేమ, ప్రేమ నిష్కల్మష ప్రేమ తత్వం తప్ప. ఈ రాగద్వేషాలకు అతీతమైన వాళ్ళు కూడా ఆ శుద్ధ తత్వంలో అదే ప్రేమ తత్వాన్ని వాళ్ళు ఎక్స్పీరియన్స్ చేస్తారు. కాబట్టి ఆయన చెప్తున్నారు వాళ్ళు తెలుసుకోగలిగారు నా ఆత్మస్వరూపులు అన్న మాటకు అర్థం. ఎందుకంటే వాళ్ళు నన్నే పరమగతిగా భావించి సేవిస్తారు అని చెప్పి, మామేవాన్ ఉత్తమాం గతి, భగవంతుడే ఉత్తముడు, ఇదే ఆయన యొక్క లక్షణం అని వాళ్ళు తెలుసుకోగలిగారు కాబట్టి. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. బహూనాం జన్మనాం అంతే, ఎన్నో జన్మల అనంతరం జ్ఞానవాన్ జ్ఞానవంతులు మాం ప్రపద్యతే నన్ను శరణు వేడుతారు. ఏమని? వాసుదేవ సర్వం ఇతి, వాసుదేవుడే సమస్తము అని. సా మహాత్మ, అలాంటి మహాత్ములు సుదుర్లభ, చాలా అరుదు అంటున్నారు. ఎన్నో జన్మల తరువాత వాళ్ళ పుణ్య ఫలితంగా జ్ఞాని చివరికి జగత్తంతా కూడా వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. భగవంతుడిని ఆశ్రయించడానికి కూడా పుణ్యం ఉండాలి, ఎన్నో జన్మల పుణ్యం అని అంటున్నారు. కాబట్టి ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. ఒక ఉదాహరణగా ప్రభుపాదని ఇక్కడ చూపిస్తున్నారు. అల్పబుద్ధి ఉన్న మనుష్యులు మరి అంటే దేవతలను భౌతిక కోరికల కోసం పూజిస్తారు. కానీ వాళ్ళు ఇచ్చే ఫలితాలన్నీ కూడా మరి తాత్కాలికం. అంటే మనం ఎంతసేపు ప్రార్థనలు మన భౌతిక కోరికలు తీర్చుకోవడానికే చూస్తున్నాం. అది ఇవ్వాలి, ఇక్కడ ఇది ఇవ్వాలి, అది కావాలి, ఇది కావాలి అంటున్నాం. ఇవన్నీ పర్మనెంటా? మనం పోతే ఇవేవి మన వెంట రావు అనే విషయం మర్చిపోతున్నాం. కాబట్టి ఎంతసేపు ఇక్కడ కోరికల గురించి అడుగుతున్నాం, కానీ మన పర్మనెంట్గా మనకి భగవత్ప్రాప్తి అనేది, భగవంతుని పొందాలి అనేది, భగవంతుడి యొక్క తత్వాన్ని అర్థం చేసుకోవాలనేది మనం మర్చిపోతున్నాం అని చెప్తూ, అవి తాత్కాలిక ఫలితాలు ఇస్తాయి ఈ ప్రార్థనలు. మనం ఇక్కడ ప్రార్థిస్తే మన కోరికలు తీరొచ్చు, కానీ ఇవన్నీ మనకి టెంపరీయే కదా, పర్మనెంట్ బెనిఫిట్స్ కాదు కదా. సో తాత్కాలికాలు అని చెప్తూ, దేవతలను ఆరాధిస్తే దేవలోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకాన్నే చేరుకుంటారు అని చెప్తున్నారు. సో ఇలా ప్రార్థనలు చేసినప్పుడు మనం దేవతల్ని వాళ్ళని మరి దేవలోకంకి వెళ్తాము, కానీ భగవంతుని ప్రార్థిస్తే భగవంతుడి లోకానికే, భగవద్ధామానికే వెళ్తాం. సో ఏ లోకానికి వెళ్ళినా మళ్ళీ తిరిగి పుణ్యం అది కరిగిపోతే మళ్ళీ రావాల్సి వస్తుంది. ఏదేమైనా తర్వాత చూస్తాం ఆ విషయం. ఇప్పుడు ఏ దేవతల్ని ఆరాధిస్తే దేవలోకాలకు వెళ్తారు, నా భక్తులు చివరికి నా అత్యున్నత లోకానికే చేరుకుంటారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయః పరం భావం అజానంతో మమావ్యయం అనుత్తమం. అవ్యక్తం, నేను ఏదో ఆకారం లేకుండా ఉండి ఇప్పుడు ఏదో ఈ అవతరించాను ఇలా ఈ ఆకారంలో అనుకుంటున్నారు. అబుద్ధయులు అంటే కొంచెం బుద్ధి జ్ఞానం తక్కువగా ఉన్నవాళ్ళు, తెలివి అంతగా లేని వాళ్ళు. పరంభావం అజానంతో అంటే నా యొక్క దివ్యత్వాన్ని తెలుసుకోలేక, మమ అవ్యయం, నేను అవ్యయుడనని, నాశనం లేనివాడినని, అనుత్తమం ఉత్తమోత్తముడనని వాళ్ళు తెలుసుకోలేకపోతున్నారు. సో కొంతమంది అబుద్ధయలు అంటే తెలివి లేక వాళ్ళు నేనేదో ఇప్పుడు ఇంతకు ముందు ఆకారం లేకుండా ఇప్పుడేదో అవతరించాను అనుకుంటున్నారు. వాళ్ళ అల్పజ్ఞానం కారణంగా నా యొక్క ఉన్నత స్వభావం కానీ, నశించనిది కానీ అయిన నా మహోన్నత తత్వాన్ని వాళ్ళు
అర్థం చేసుకోవడం లేదు. సో భగవంతుడి యొక్క తత్వాన్ని వాళ్ళు తెలుసుకోవడం లేదు అని చెప్తున్నారు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాణి చ భూతాని మాం తు వేదన కశ్చన. సో అర్జున, దేవాది దేవుడుగా ఈ భూత భవిష్యత్ వర్తమాన కాలాలన్నింటికీ సంబంధించినటువంటి జీవులంతా నాకు తెలుసు. అంటే ఇంతకు ముందు ఉన్న వాళ్ళందరూ తెలుసు, ఇప్పుడు ఉన్న వాళ్ళు తెలుసు, ముందు ముందు పుట్టబోయే వాళ్ళు కూడా నాకు అందరూ తెలుసు. కానీ నేను మాత్రం ఎవరికి తెలియడం లేదు. మాం తువేదన కశ్చన, కానీ నేనెవరికి కూడా తెలియను అంటున్నారు. భగవంతుడికి తెలియనిది లేదు, ఆయనకు అన్నీ తెలుసు. ఎవరు ఎప్పుడు ఎక్కడ ఎందుకు ఎలా పుడుతున్నారు భగవంతుడికి అన్నీ తెలుసు. కానీ నేనెవరికి తెలియదు. అయితే భక్తులు ఎవరు కాగలరు అనేది కూడా ఇక్కడ చెప్తున్నారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. ఏషాం త్వంతగతం పాపం. సో జనానాం పుణ్యకర్మణాం. సో వాళ్ళ యొక్క పుణ్యకర్మలతో వాళ్ళ పాపాలన్నీ కూడా పోతాయి. ఎవరైతే ద్వంద్వమోహ నిర్ముక్త, ఈ ద్వంద్వాలు మోహాల నుంచి బయటపడతారు. ద్వంద్వాలంటే ఏమని చెప్పాను? ఆపోజిట్స్. అంటే ఎగ్జాంపుల్స్ ఏం చెప్పుకున్నాము? సుఖము, దుఃఖము, లాభము, నష్టము, మరి శత్రువు, మిత్రుడు, ఇలాంటివన్నీ కూడా ద్వంద్వాలు. అంటే ఈ ఏదైనా రెండు సమయాల్లో కూడా ఒకే రకంగా ఉండగలిగిన వాళ్ళని ద్వంద్వాల నుంచి విముక్తి చెందిన వాళ్ళు అంటారు. అంటే సుఖమైన దుఃఖమైనా సరే, సుఖమైన దుఃఖమైన ఒకే రకంగా స్వీకరించగలిగిన వాళ్ళు, లాభాన్నైనా నష్టాన్నైనా ఒకే రకంగా స్వీకరించగలిగిన వాళ్ళు, శత్రువుతో అయినా మిత్రుడితో అయినా ఒకే రకంగా ఉండగలిగిన వాళ్ళు ద్వంద్వాల నుంచి విముక్తులైన వాళ్ళు, మోహం నుంచి విముక్తులయ్యారు. ఇదంతా కూడా మరి బాహ్య ప్రపంచంతో మనకు కలిగే కల్మషాలతో కలిగే ఫీలింగ్సే కానీ అందరిలోనూ భగవంతుడు ఉన్నాడనే వాళ్ళ అందరి పట్ల ఒకే రకంగా కూడా ఉంటారు. ఆ మోహం నుంచి బయటపడటం అంటే అది. రాగద్వేషాల నుంచి బయటపడటం, ద్వంద్వాల నుంచి బయటపడటం అంటే అన్ని సమయాల్లోనూ ఏదొచ్చినా సరే ఒకే రకంగా ఉండగలగటం. సో అలా ద్వంద్వాల నుంచి మోహాల నుంచి విముక్తులైన వాళ్ళు భజంతే మాం, నన్ను ఆరాధిస్తారు, దృఢవ్రత, ఈ ఈ మార్గంలో దృఢంగా స్థిరపడి అని చెప్తున్నారు. సో పూర్వజన్మ ప్రస్తుత జన్మలోను ఎవరైతే భక్తితో ఉంటారో వాళ్ళ పాపాలన్నిటి నుంచి కూడా వాళ్ళు నిర్మూలింపబడతారు. ఈ మాయ అనే ద్వంద్వత్వం నుంచి ఎవరైతే విముక్తులవుతారో వాళ్ళు నా సేవలో నిశ్చయంగా నిమగ్నమై, దృఢవ్రతులు అంటే నిశ్చయంగా నిమగ్నమై ఉంటారు. సో ఈ ఈ మన యొక్క పుణ్యం మన పాపాలను కడిగివేసి ఈ ద్వంద్వాల నుంచి విముక్తి చెందిన వాళ్ళు, పుణ్యకార్యాలు చేసి ద్వంద్వాల నుంచి విముక్తి చెందిన వాళ్ళు భగవంతుడి యొక్క సేవలో నిమగ్నమై ఉంటారు. సో భగవంతుడి యొక్క భక్తి రావడానికి కూడా మనకు కొంత పుణ్యం ఉండాలి. ఇందాక కూడా చూసాం కదా, బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే. భగవంతుడిని ప్రపద్యతే అంటే శరణు వేడటం. భగవంతుడిని జ్ఞానవంతులు శరణు వేడతారు. అంటే ఎన్నో జన్మల అనంతరం ఈ జ్ఞానులు వాళ్ళ పుణ్యంతో భగవంతుడిని శరణాగత స్టేజ్కి రావడం కూడా మరి పుణ్యం అన్నమాట. సో ఇక్కడ కూడా మరి భగవంతుడిని ఎవరు ఆ భక్తిలోని స్థిరపడతారంటే వాళ్ళ పుణ్యాలతో వాళ్ళ పాపాలన్నీ, పూర్వజన్మ ప్రస్తుత జన్మ పుణ్యాలతో పాపాలన్నీ కూడా కడిగివేయబడి వాళ్ళు ఈ ద్వంద్వాలన్నిటి నుంచి కూడా విముక్తి చెంది ఆయన యొక్క సేవలో నిమగ్నం అవుతారు అని చెప్తారు. సాధిభూతాది దైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో వాళ్ళు దేవాది దేవుడినైన నన్ను, సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞాలకు అధిపతినని తెలుసుకుని, సాధిభూతాది దైవం మాం అన్ని జీవరాశులకు కూడా అందరికీ దైవాన్ని తెలుసుకుని, సాధి యజ్ఞం చయ్యే విదు అన్ని యజ్ఞాలకు అధిపతినని తెలుసుకుని, మరి ఆయనే అన్ని యజ్ఞాలకు చరమ భోక్తని చూసాం కదా, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అని. సో అన్ని యజ్ఞాలకు చరమ భోక్తని,
ప్రయాణకాలే పిచ్చా మాం అంటే చివరి నిమిషంలో కూడా వాళ్ళు నన్ను తే విదుర్యుక్త చేతస వాళ్ళు ఈ రకంగానే నన్ను తెలుసుకుంటారు. సో ఎవరైతే భగవంతుని దేవాది దేవుడని నన్ను ఈ జగత్తుకు దేవతలకు అన్ని యజ్ఞాలకు అధిపతినని తెలుసుకుంటారో వాళ్ళు పూర్తిగా నా భావనలో ఉంటూ మరణ సమయంలో కూడా నన్ను ఈ రకంగానే తెలుసుకుని ఉంటారు అని చెప్తున్నారు. సో భగవంతుని ఆ రకంగా అర్థం చేసుకున్న వాళ్ళు ఇక ఒకసారి ఆ అండర్స్టాండింగ్ వస్తే వాళ్ళు చివరి వరకు కూడా ఆ అండర్స్టాండింగ్ ఇక వాళ్ళకి ఆ జ్ఞానం వచ్చిన తర్వాత పోదు అని చెప్తున్నారు. సో ఇక్కడ భీష్మ పితామహుడు మరి ఆయన చివరిలో భగవంతుడి కోసం వేచి చూస్తూ ఉత్తరాయణం కోసం వేచి చూస్తూ ఆయన విష్ణు సహస్రనామాన్ని జపిస్తూ ప్రాణాలు వదిలారు. అది చూపిస్తున్నారనమాట. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మరి కృష్ణం వందే జగద్గురు. సో ఈ ఈ జపాన్ని మరి చేయడం ప్రారంభించండి. రోజుకు ఒక్క మాలైనా చేయడానికి ప్రయత్నించమని అడిగాను. చేస్తాం ప్రారంభించారని అనుకుంటున్నాను. ఈ గీతా పాఠంలో మరి మనం నేర్చుకున్నది ఏమిటి అంటే సరే మహాత్ములు భక్తితో భగవంతుణ్ణి శరణు వేడతారు. పవిత్రాత్ములు తమ మనస్సులను ఇతర ధ్యేయాల వైపుకు మళ్ళించరు. సో భగవంతుణ్ణి శరణు వేడటం, ఆ తర్వాత మరి ఇతర విషయాల వైపుకు మళ్ళించకుండా ఉండడం మనం ఇక్కడ చూసాం. ఎవరు శరణు వేడతారు, నాలుగు రకాల వాళ్ళు, ఎవరు శరణు వేడరు, శరణు వేడటానికి కూడా పూర్వజన్మ సుకృతం ఉన్నవాళ్ళు వాళ్ళ పుణ్యాల ఫలితంగా పాపాలను కడిగి వేసుకుని భగవంతుణ్ణి శరణు వేడతారు అని చివరిలో కూడా చూసాం. అలాగే భగవంతుడు ఏ విధంగా సమస్తానికి ఆయన ఆధారము కూడా తెలుసుకున్నాం. తద్వారా ఈ విషయాన్ని అంగీకరించి సమస్తాన్ని నడిపించేది ఆయనేనని భగవంతుణ్ణి శరణు వేయగలగటం. ఇంకా మనం ఇక్కడ నిన్నటి చాప్టర్లో ఏం చూసామో ఒకసారి గుర్తు చేసుకుందాం. నిన్న అష్టాంగ యోగం మరి 8 దశలు చూసాము. ఏది యమ నియమ అవన్నీ చూసాం కదా. ఆసనం ఎలా వేయాలి, ప్రాణాయామం అంటే ఊపిరి ఎలా పీల్చాలి, ప్రత్యాహారం ఇంద్రియాలను ఎలా నిగ్రహించుకోవాలి, ధారణ అలా ఇంద్రియ నిగ్రహణతో కాన్సన్ట్రేషన్, తర్వాత అలాంటి కాన్సన్ట్రేషన్ ఉంటే ధ్యానం, సరి అయిన ధ్యానం, అలాంటి సరి అయిన ధ్యానం ఉంటే సమాధి స్థితి అంటే యోగాలోకి వెళ్ళొచ్చు. అది అష్టాంగ యోగ మార్గము. అదంతా తర్వాత విఫల యోగులు ఏమవుతారు అంటే మరి నెక్స్ట్ జన్మలో ధనవంతుల ఇంట్లోనో పుణ్యవంతుల ఇంట్లోనో పుడతారు. ఇంకా ఎక్కువ రోజులు చేసి విఫలమైతే వాళ్ళు జ్ఞానపరాయణుల ఇంట్లో పుట్టి ఆ జన్మలో మళ్ళీ వాళ్ళు వాళ్ళ యోగం వాళ్ళ గుర్తుంటుంది కాబట్టి పరిపూర్ణత పొందొచ్చు అని చెప్పారు. భక్తి యోగం అన్నిట్లోకి ఉత్తమం అని చివరిలో చూసాం. సో ఇక్కడ మళ్ళీ ఏం చూసాము అంటే మరి భగవంతుణ్ణి శరణు వేడటం అనేది ముఖ్యము. వాళ్ళు మహాత్ములు శరణు వేడుతారు తెలుసుకుని వాళ్ళ ధ్యేయం ఇతర విషయాల మీదకు మరల్చరు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో